꽃은 꽃인데 향기가 나는 꽃인가 이러면서 볼 것 같고 어제 새벽 5시에 새로운 신곡을 하나 만들었습니다. 새벽 4시까지 저는 팔고 갔어요. 그만큼 우리가 멋진 노래를 보여주고 싶어서 우리를 좋아해 주려나. 저희는 짧고 굵게 신곡 하나 준비했고 그동안 염따 형의 과오는 좀 잊어주세요. 과오까지 됐어요. 못 잊는 사람은 지금 여기 없어. 그동안 우리 있었던 일은 있도록 해요. 저도 다 죄송하게 생각하고 있습니다.